ও মাই গড, লন্ডন কেনে শান্তি নাই। দৌড়ের উপরে আছি রে ভাই, গানের মাঝে নিস্তার নাই। দৌড়ের উপরে আছি রে ভাই, গানের মাঝে নিস্তার নাই। হাজার প্রশ্নর মাঝে আমার প্রশ্ন শুধু একটাই, লন্ডন কেনে শান্তি নাই, লন্ডন কেনে শান্তি নাই, লন্ডন কেনে শান্তি নাই, লন্ডন কেনে শান্তি নাই, লন্ডন কেনে শান্তি নাই। কিতা বা ভাইসাব, ই ফুয়ারার পানি দেখরা, এনজয় কররা না কিতা? কিতা বা? ও পানি এনজয় কররা না নি? মাতো না কেনে? ভাইসাব, ইখান থাকি আয়ারল্যান্ড কিলা যাইন, আপনার লোকেশন জানা আছে নি? সিস্টেম? ও, ই দেশো নয়া আইছো, আয়ারল্যান্ড যাইতায়, স্টুডেন্ট না কিতা? জি অয় ভাইসাব, আমি স্টুডেন্ট। আইছি 2-3 মাস অইছে। ও আচ্ছা, ই দেশো স্টুডেন্ট দেখিয়া সেট অইতা পারছো না, আয়ারল্যান্ড যাইতায় গিয়া। বুঝছি রে বা, আয়ারল্যান্ড যাইতায় গিয়া, স্টুডেন্ট সেটেল অইতা পাররায় না। আয়ারল্যান্ড যদি যাও গিয়া, তে তো মানষে আইরিশ কইবা, তে তো লন্ডনি কইলে না, তে লন্ডন আইলায় কেনে? বুঝছি, অসুবিধা, ইতা আমরা সর্ট আউট করমু নে। ভাইসাব, আমি একটা জিনিস বুঝরাম না, আপনে আমারে অতটা চিনইন না, বাট আমার পার্সোনাল জিনিস আপনে বুঝলা কিলা? আমার কিতা সমস্যা? ও কইরা রে বা, ওই তো চুল পাকাই লিছি। ইতা আমরা আটা দেখলে ইতা কইতাম পারি কিতা অবস্থা অর। অত চিন্তার দরকার নাই রে বা। চলো, আও আমার লগে। থুড়া খালি পয়সা কড়ি কিছু লাগবো আর কি, ব্যবস্থা অইবো। ও ফটিক ভাই, কিতা? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ফটিক ভাই, বউত মানষরে তো বউততা করলায়। অউ একজন স্টুডেন্ট আইছইন, তাইন আয়ারল্যান্ড যাইতা গিয়া। কও চাই, আয়ারল্যান্ড যে তাইন যাইতা গিয়া, তাইন লন্ডনি কইবো নি? একটা ব্যবস্থা করি দেও, অইবো নে কিছু? ব্যবস্থা তানরে করিয়া দিতাম, তাইন তো বালা কুনু পরামর্শ। আচ্ছা, হুনো চাই, পয়সা কড়ি কিছু ম্যানেজ করছিলায় নি? তোমার লগে তো আমার মাত অইছিল কিছু। ভাই, আপনার ডিজেবল শালি বিয়া কইরা লিগেল অইতাম, ঠিক আছে, তাইন ডিজেবল অইলেও তাইন একজন মানুষ, বাট ইটা তো বালা কথা। বাট আপনে তানর দুলাভাই, আপনারে কেনে আমি 20,000 পাউন্ড দিতাম? আপনে কইন তো, আপনেও একজন মানুষ, আমিও একজন মানুষ। আমি ভাই, ইতা 20,000 পাউন্ড টুন্ড তো নাই, আমি আমার যেছাখানো যাই, আয়ারল্যান্ড যাই আর জাহান্নামো যাই, ঠিক আছে ভাই, ইতাত আমি নাই। ওরে বাবা রে, অত হিসাব লইয়া তুমি লাইফ কিলা গড়বায় রে বো, হ্যাঁ? ইউসুফ আলী ভাই, আমি দেশো কিলা আইয়া লিগেল অইছি আর লন্ডনি অইছি, মিয়া ভাইরে অখান বুঝাইয়া দেও। আরে হুনো, 20,000 আর 30,000 পাউন্ড ইতা খরচ কুন্তা নায়। আমরার ই জিন্দেগি খুয়াইয়া আমরা লন্ডনি অইছি, মাগনার লাগি নায়। আমার হালি ডিজেবল তাও গার্জিয়ান সাথে থাকা, ইগু লন্ডনি ফুড়ি। ইগুরে আমি যেছার লাখান অউ বড় ঘরর পরিবারো বিয়া দিতাম পারমু, খালি অউ দেশো লিগেল অইতা করিয়া। লাগের না তোমার 20,000 পাউন্ড মিয়া, যাও মিয়া। রে ভাই, হুনো, আগে মানুষ অউক্কা। আপনে বাঙালি ভাই, আমিও বাঙালি মানুষ, আইছি নতুন। হিসাব মতো আপনে আমারে হেল্প করতা, আপনে আরো আমার গেছে 20,000 পাউন্ড চাইরা। আপনে হেল্প করবা কিতা দূরের কথা। গেছলাম আরোকানো কামো, ফুরাইয়া নিছে 250 পাউন্ড বেতন দিতো, বুঝছইন না ইউসুফ আলী ভাই? দেখি 170 পাউন্ড, ঘরো আইন্না গইন্না দেখি আরো 10 পাউন্ড কম। আপনারা বাঙালি ভাইয়াইন্তর লাগি আমরা বউত সমস্যাত আছি, বউত সাফার কররাম। মানষরে ঠগাইয়া ঠগাইয়া জীবনে বড় অইতা পারতায় নায় ভাই। ওরে বাবা রে, ইউসুফ আলী ভাই, এই তালপাখনা ফুয়াইন অকল আইয়া সারা লন্ডন নষ্ট করি দিছে ভাইগুন্তি, দেখরায় নি? ওই, ওই, ফুয়া, বাঙালি আমরা কিতা করছি বে? আমরা বাঙালি অকল ই দেশো আইছলাম দেখি আজকে তুমরা অনো বাঙালি ফুয়া অইয়া ও দেশো আইতায় পারছো। খবরদার, খা রগদা খাও গো, কিতা বুলে ঠাকুর চিনো না? হে? দেখো নি ইছু আলী ভাই, কিতা মাতে ফুয়ায়? এরে হুনইন, আমরার পূর্বপুরুষ ও দেশো আইছলা করে আমরা ও দেশো আইছি। আমরার পূর্বপুরুষ আপনার লাখান আছলা না, যে ঠকাঠকি লাগাইছইন ইলা আছলা না আমরার পূর্বপুরুষ। সাতাইন্তের ইকানো কামো গেলে 12 টেকা ঘন্টা কইলে 12 টেকাও দেয়, লগে টিপসও দেয়। আর আমরা আপনারার রেস্টুরেন্টো গিয়া কামলা খাটি, অথচ সারাদিনে 30 টেকাও দেইন না, মাইনষর লগে খুব খারাপ ব্যবহার করইন। ও ভাই, ইছু আলী ভাই, তিনখানা ফুয়ায় কিতা কয় বা হুনো নি বা, হুনো নি কিতা কয়? এই ফুয়া, এই, তোর বাড়ি কুনানো বে? তুই কিতা হকলরে এক পাল্লাত মাপস নি বে? এই, আমরা সিটিজেন বে এই দেশর, আমরা ফার্স্ট ওয়ার্ল্ড কান্ট্রির সিটিজেন, আমরা কেন? আমরা ব্রিটিশ পাসপোর্টধারী। তুই কার লগে কিতা মিলাস রে? তিনখানার ফুয়া। এরে হুনউক্কা, তিনখানার ফুয়া কইবা না। আমরা college university pass করিয়া ই দেশো আইছি। আপনারা 2 দিন আগে আইছিলা করি লিগেল অইগেছইন আর ব্রিটিশ পাসপোর্টধারী অইগেছইন। আমরা অইমু 2 দিন কম বেশ। ও ই দেশো অই আর ইউরোপের কুনু দেশো অইমু, অবশ্যই অইমু। কিন্তু আপনারার চিন্তাধারা পাল্টাউক্কা। এখনো আপনারা নিচু মনের মন মানসিকতা লইয়া চলাফিরা কররা। আপনে যে দেশের মানুষ, আমিও ও দেশের মানুষ, কিন্তু আপনারা যে ব্যবহারটা কররা, ইটা কিন্তু খুব জঘন্য ব্যবহার। ইটা বদলাউক্কা। ও মা, অত গরম অইও না তে। গরম অইতাম না নি ইছু আলী ভাই, আপনে কউক্কা চাইন, ই বৈষম্য কেনে আমরার লগে? তাইন যে দেশের মানুষ, আমিও ও দেশের মানুষ, তাইন কেনে আমার লগে ইলা করতা? 20,000 পাউন্ড এক জাগাত চাইলিতা, যেটা কররা তারা আমরার লগে। ওরে বাপ রে বাপ, দেখিস বে কি অবস্থা ফুয়ায় মাতে বে। যা রে ফুয়া যা, ইখান যদি এখন বাংলাদেশ অইতো। এই যা, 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 যা আমার সামনে থেকে, যা, যা। ইউসুফ আলী ভাই, তুমি একবার ব্রেইনো নিছো নি ফুয়ায় কথাগুনতা কিতা কইছে? আমরা কিতা এমন খারাপ কাম করিয়ার? পয়সা দি পয়সা বানাইরাম, বিজনেস ব্যবসা ওতা কররাম, করিয়া কিছু আয় ইনকামও তো কররাম। হয়তো। ও, তাইলে নি বেটা? হ্যাঁ, আচ্ছা। তুই অনো নি? তে আমি তো অনো। তোরে আমি আস্তা তুকাইরাম। তোর লগে আমার দরকার আছে। আমার লগে তোমার দরকার, বালা কথা। আমার মাথা ওতা গরম এখন। ফুয়াকে গরম করিলাইছে আজকে তো। হাউ যেতে, কই, কই রে? তান ফুতরা, তান ফুতরা। আচ্ছা। ওতা অইতল বইতল অকল জাগা দেইন, যেতা মনে চায় আমারে বেইজ্জত করি গেছে গি। এ ফুতরায় কিতা করছে? হউ যে আমার হালি বিয়া দিতাম কইছলাম, টেকা 20,000 পাউন্ড চাইতাম, কিতা এমন আমি পাপ করি দিছি? ফটিক হুনো, তার উপরেও রাগ করিও না। হে কম বয়সী ফুয়া, লন্ডন আইছে, পয়সা খরচ করিয়া, স্টুডেন্ট ভিসা, মা বাপেও তো এক আশা করি দিছইন, আর হেও এক আশা করি আইছে লন্ডন। আর আসলে তো নানি, আশা করি ই লন্ডন হকল আইন। আগর আমলো আইলা না কেনে? আগর আমলর লন্ডনি অকল কত কষ্ট করি ই দেশো সেটেল অইছে, সেট অইছে। আমরা ইতা গল্প হুনছি, আমরা ইতা গপ হুনছি আমরা মাই মুরব্বির কাছে। আইয়া এখন রেডিমেড লন্ডন পাইলিছইন। হেই বাটপার, বাটপার হুন, তোর ই লেংড়া ডিসি বলে গুজরে হে বিয়া করের, ওখানেও তোরা জিরতা। ইতা লাস্ট নালি ফুয়া গুতারে বিয়া। তে তো তার এক লাইফটা সেটেল অইযিবো নে। ইখান হে বুঝতো না নি? আমার হালি বিয়া দিয়া তারে আমি সিটিজেন বানাইতাম চাইছি। টেকা 20,000 পাউন্ড চাইছি। তো অখন অমন কিছু চাইছি নি? ই দেশো লিগেল অওয়ার পরে বছরো ইতা কত হাজার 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 পাউন্ড ইনকাম করবো। দূর বাটপার, দূর বাটপার। তালই হুনো, 20,000 তো খালি কইলিছইন, তার তো কিবা রাগ উঠি গেছে, কারণ আইতে সময় বউত পয়সা খরচ করি না, হাওখানো আওয়া লাগে। মানষর রে বা অত জুলুম তো ঠিক না। হুনো রে বা ইউসুফ আলী, আমার একটা কথা হুনো, অউ যে ইগু ডিসিবল আছে, সারা জীবন হে সেবাযত্ন করবো, সারা জীবন হে সেবাযত্ন করিয়া ঠেলাইয়া চলবো। ফুয়ার গুতার লাইফ অইগেলো, তাইরও লাইফ অইগেলো, শান্তি পাইবো। এ বাটপারে তো কে পয়সা কেনে তুই? বাটপারে হকলতাত পয়সা চায়, সবতাত পয়সা দেয়। বাপ রে বাপ। এ হুন, তোর লগে আচ্ছা, তোর পয়সা লইয়া তুই থাক, তোর লগে আমার এক হিসাব আছে রে পুত, তোর লগে আমার এক হিসাব আছে। তোমার কিতা হিসাব আছে আমার লগে? তুই যে বাটপার, তোর লগে আমি আর না, আমি যাই। আর আমিও তো অউ কামগুলো অইতে পারলে আমারও কিছু দিলো অনে, কিন্তু আসলে জানো নি কিতা, ইতা মনো করো নি, ইতা ঠিক আছে। ও ইউসুফ আলী, তুমি আছো সামনে, একখান কথা হুনো, অনো কইতাম নি না পরে কইতাম? তোমার আমার মাত থাকলে কিচ্ছু আমরা পরে মাতমু। ইউসুফ আলী ভাই, বালা থাকউক্কা। আয়, আয়, তোর লগে আমার আজকে একদিন, নাইলে তোর দুই দিন। একটা ব্যবস্থা অইবো। দেখো ভাই, যাইরাম গিয়া। আচ্ছা, যা, যাও রে। ওকে। যাও। আয়। এ হুন, তোর দায় আমি দেশে বিদেশে আটতা পারি না। ইতা বাটপারি বেইমানি ছাড়বে নি কো? কো ছাড়বে নি? বাবা, আমি বাটপারি বেইমানি কই করি? হুনো, আইজকুর দুনিয়া অইলো বড় কম্পিটিশন দুনিয়া। এ দুনিয়াত বাঁচতে অইলে, খাইতে অইলে খালি পয়সা, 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 পয়সা ছাড়া সমাজো দাম মিলে না। আমি যাও কররাম, ব্যবসা বাণিজ্য কররাম, আমি কেউরে মারিয়াও খাইরাম না, কেউরে জুলুম করিও খাইরাম না। একজনর ফুসাইলে আমার লগে লেনদেন করবো, কারবার করবো, আমিও পয়সা দুইটার মালিক অই। হুঙ্গা বাটপার, ও বাটপার, দেশে বিদেশে কত বদনাম ছড়াই রে তুই। হর ইন থাকি বাটপার, তোর বাটপারি দে আমি আরতা পারি না। এরে হুনো। কিতা অইছে? তুমি আমার লগে থাকিও না, তুমি তুমার রে বাবা পথ ধরো। আমার লগে, আমার সমাজর লগে তুমার সমাজ যায় না। তুমি রই গেছো আগর আমলি, হউ সনাতন কালচার, আদি কালচার, হতা কালচারো রই গেছো। অয়, আমার আগর আমলি বালা। অনে কথা আমি তোর লগে থাকতাম না, ঠিক আছে, থাকতাম না। যাইমুগি, তে তোর লগে রে আমার একটা হিসাব আছে, অউ হিসাব করিলা আমার লগে তুই। হিসাব? হউ, আমার লগে তুমার কুন খালর হিসাব? আছে, তোর লগে আমার বউত হিসাব আছে, ইতা তুই ভুলি গেছস নে নি? কিতার হিসাব কও তে, কুন দিনর হিসাব? ভুলি গেছস নে নি? 20 বছর আগে যেনে আমার গেছ থাকি তুই 2000 টেকা নিছলে, আমার টেকা দিলা, আমি দেশো যাইমুগি। ওরে বাপ রে বাপ, 20 বছর আগে বন্দো গান অইছিল, ই গানো হকলে চান্দা দিছে, তুমিও চান্দা দিছো 2000 টেকা, হয়তো অ্যারেঞ্জ করছিলাম ই যাত্রা গান ইটা আমি। ইটা তো 71 সালো রে বাবা, হউ 2000 টেকা আমি দেওয়া লাগবো নি তুমারে? হে বাটপার, চান্দা কইস না, চান্দা কইস না, বাড়ি বাড়ি কল্লা ফাড়িলিমু, তুই আমার তো খরচ করিয়া নিছস, আমার 2000 টেকা দে। বাবা রে বাবা, 2000 টেকা? ও দিলা 2000, আমি যাইতামগি। 2000 টেকা তুমারে দিতাম। ও না, 2000 টেকা বলতে তো বাংলাদেশর 2000 টেকা। ও নাও, ও 20 পাউন্ড লও। ও 20 পাউন্ড তুমি ভাঙ্গাইলে বাংলাদেশর এখনকুর বর্তমান দর অনুযায়ী 3500 টেকা পাইলিবায়, 1500 টেকা বলন পাইবায়। বাবা, লও, ভাগো। আমার কান্দাত তুমি আর নাই, বুঝছো? হে উবা, কিতা কইছস? 20 পাউন্ড দিছি তুমার, 2000 টেকা পাইতায় 20 বছর আগর। হ্যাঁ। এই 20 বছরর 2000 টেকা, আগর 2000 টেকা আমি ভুলি গেছি। তুমি অউ নাও, ইনো 3500 টেকা পাইবায়, 20 পাউন্ড দিলাইলাম তুমারে। ও তোর অগুন রাখ। 20 বছর আগে যে সময় আমার কাছ থাকি টেকা নিছলে তুই, হউ সময় এন্ডার দাম কত আছিল? এন্ডা, এন্ডা কিতা, ডিম নি? ও, এই ডিমর আলি কত আছিল? ডিমর আলি 20 বছর আগে কত আছিল, অখন আমি কিতা কইতাম? ডিমর আলি কত আছিল? বড় জোরে তখন 8 টেকা, 10 টেকা, 12 টেকা করি ডিমর আলি আছিল। আচ্ছা, যা, 10 টেকাও ধরিলা। আমার 2000 টেকা নানি? হ্যাঁ। তুই এক কাম কর, আমারে তুই ও আগে 2000 টেকা কয় আলি ডিম মিললো নে, অখান ক। 2000 টেকায় 10 টেকা করি অইলে তুমার 200 আলি ডিম মিললো নে। 200 আলি নি? তুই আমারে ডিম দিলা, আমার টেকার দরকার নাই। আমারে ডিম দিলা। ডিম দিলাইতাম? অয়। আমি মুরুগ নি, আমি ডিম পারতাম তুমারে ডিম? না, তুই আমারে কিন্না ডিম দিলা, আমার টেকার দরকার নাই। তুমি ডিম দি অখন কিতা করতায়? ডিম দি কিতা করতায়? তুমি 2000 টেকা পাইতায়, দিছি 3500 অইবো, অয় না আরো 20 পণ্য বাংলাদেশর 6000 টেকা অইবো। হেই, আমি আরুয়া নায়, আমি মাখাল নায়, আমি কইছি তুই আমারে ডিম দে, 200 আলি ডিম দিলা আমারে, আমি আমার দেশো পাঠাই দিমু। দেশো রে বাবা, ডিমর যে দাম, অনে 70-80 টেকা আলি। ও পুতরে, আমি আরুয়া নায়, আমি সুদও খাইতাম নায়। তুই আমার 200 আলি ডিম দিলা, আমি দেশো পাঠাই দিমু। দেশো পাঠাইয়া বেচিয়া কমের মাঝে 15-16 হাজার টেকা অইবো। ইগুন লইয়া বত্তা করতাম। 20 বছর আগে টেকা 2000 তুমার গেছ থাকি নিছলাম, তাও যাত্রা গানো নাচাইছলাম আনিয়া, তাও চান্দা দিছলায়, এরপরেও কইরায় ইগুন তুমি অখন পাইতায়। হুন, 20 বছর আগে 2000 টেকায় ঠিক আছে 200 আলি ডিম মিললো। তে তুমার বুদ্ধি হুনিয়া তো আমি স্ট্রেঞ্জ। তালই, বাবা, আমি তুমারে ই ডিম ডাম দিতাম পারতাম নায় রে বাবা। তুমি এক কাম করো, আমি তুমারে 60 পাউন্ড দিলাই, এরপরেও রে বাবা, তুমার ই ঋণ থাকি আমারে মুক্ত করো। আমি ইতাত নায়, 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 খাড়া অও। অউ লও, অগু রাখো, আমি তুমারে কই। অউ কত, 20 পাউন্ড। এগু 10 পাউন্ড, এগু না। আচ্ছা, অউ লও আরো 20 পাউন্ড, 40, অনো আরো 20 পাউন্ড। বাবা, অউ 60 পাউন্ড দিলাম, আমি ই ডিমর মামলাত নায় রে বাবা। দেশ এখন স্বাধীন দেশ, স্বাধীন দেশো যে যত টেকা দি ডিম কিনিয়া খাওয়ার দরকার, তারা তারার খাউক। আমি ই ডিম যুদ্ধর লগে শরিক অইতাম চাই না, আমারে মাফ করি দেও। হউ তোর টেকা রাখ, তুই কিতা আমারে সুদখুর মনো করস নি? আমি তোর লাগালি হারাম খাইতাম নায়, আমি হারামখুর নায়, সুদখুর নায়। তুই আমার ডিম দেলা, 200 আলি ডিম দে, আমি দেশো ডিম পাঠাই দিমু। ও পাগলর ঘরর পাগল, তুমি সুদখুর না তে কিতা? তুমার চাইতে বড় সুদখুর আর দুনিয়াত আছে নি? আমার জীবনে বউততা দেখছি রে বাবা, ইলা সুদখুর আমি দেখছি না। তুই এই, সুদখুর কইস না, সুদখুর কইস না, মারিলিমু, জানে মারিলিমু। সুদ, মহা সুদখুর। 70-80 টেকা ডিমর আলি, তাইলে তো চক্রবৃদ্ধি হারে সুদ নায়। তো আমার যদি বাংলাদেশত থাকতাম, আমার তো ঘরর চাল-উল তুমি নিলায় কিনে ছাড়াইয়া, সুদখুরর সুদখুর। গালাগালি করিস না কইছি, গালাগালি করিস না। আমার ডিম দে, আমার 200 আলি ডিম দিলা। না, তুই বুঙ্গা বাটপার। তালই, আমি জানি তুমি একজন হনেস্ট, সৎ মানুষ, তুমি বুঝরায় না। ইটা মহা সুদর অধীনে পড়ে, খালি সুদ নায়। তুমারে মানষে সুদখুর ডাকবো। হাজার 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 মিলিয়নর মালিকও যদি কুনুদিন থাকে কুনুগু আর সুদর গণ একবার লাগি যায় এগুর লগে, এগুরে সুদখুর মানষে ডাকে। আল্লায় সব গুনা মাফ করইন, সুদ, এই, হুনো, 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 সুদ মাফ করইন না। বাবা, তুমি এক কাম করো, আমরা মানুষ একজনর লগে বই, মানুষ দুইজন ডাকি, ডাকিয়া একটা ফয়সলা করি। ইটা যদি সুদর অধীনে পড়ে রে বাবা, আমি তুমারে দিতাম নায়। আচ্ছা, হুন, তোর বেচারা ডাক তুই। আর নাইলে হুনো, যদি সুদর অধীনে না পড়ে, আমি তুমারে 200 আলি ডিম নায়, 2000 আলি ডিম আমি ইন্ডিয়া থাকি আনাইয়া তুমার চৌদ্দ গুষ্টিরে খাবাইয়া রে বাবা, এরপরে আশুদ্ধা করিয়া দিমু। আচ্ছা, তোর কিগুরে আনতে আন, আমি যদি অউ সময় একটা মুরগিও লইয়া থইতাম বে 100 টেকা দি, অতদিনে এন্ডা ফারতে ফারতে মুরগ অইতে অইতে আমার লাখ লাখ কোটি কোটি টেকা অইলো নে। মাত্র তো আমি 16,000 টেকা কইছি তোরে। দেলা, যা। তুমি কিতা ফেসবুক চালাও না কিতা ইদানিং? কিতার ফেসবুক? তে তুমি ডিম লইয়া এত রাজনীতি কররায় কেনে? ডিমর ক্রাইসিস বাংলাদেশো। লন্ডন তো ডিমর ক্রাইসিস নাই বেটা। আর বাংলাদেশো অখন মানষে কত অভাব অনটনর মধ্যে আছে, তুমি হনো গিয়া অন থাকি ডিম ফাটাইয়া ব্যবসা করিলতায় রে। তুমি তো বউত খারাপ মানুষ রে বো, বেদুরুস। আইছো লন্ডন বেটা, দুই পয়সার মালিক অইছো, বাংলাদেশর মানুষরে অখন ডিম বেচিয়া হিতার গেছ থাকি ব্যবসা করিও না। না, না, আমার এগু আছে, আমার বন্ধু এগু আছে, হে তালতলা থাকে, তারে দিলাইমু ডিম অকল ফাটাইয়া, হে বেচিয়া দিলাইবো। হে বড়, বউত বড় ডিম ব্যবসায়ী। হিগু তো বা গিলা চড়া থাকে ডিমর ব্যবসা করতো। দূর হ, ছাগালও করে। হুনো। আমার ডিম দে। তুমার ডিম নিবায় না রে বাবা। অগুরে ফোন করো। আমার জানা মতে এগু অখন ডিম ব্যবসা করে না, এগু অখন ফান বেচে। তালতলা নায় নি? হেই, ফান আরো ফান বানাইস না। ফান ফানুয়া কইছি না বেটা। কইছি ইগে অলরেডি অখন ডিমর ব্যবসা বাদ দিলাইছে। আচ্ছা রে বাবা, হুনো। আচ্ছা, আমি যেছাতা করি রে বাবা, আমার ডিম তুই দিলা রে বাবা। ডিম রে বাবা, আমি দিরাম তুমারে। তুমি চলো, মানুষ কারে মিলাইতাম আমি। আচ্ছা, আমি তুমারে সমাধান দিরাম। বিচারে যেতা অইবো, অউ অতা। তোর কিগু টান যাইতে আয়। ওই দেখ, ওই ইসুফ আলী আইছে। ইসুফ আলী, তুমি আমার একটা বিচার করো, তার লগে আমার একটা বিচার আছে। বাহ, ইসুফ আলী ভাই, তুমারে তুকানিত গেছলাম, বাট হুনো, একটা বেদুরুসি ঘটনা ঘটি গেছে রে বো। অগুতা কেমনে কিতা করতাম? সবতা হুনছি। হ্যাঁ? হউ যে তোরা 20 বছর আগে তোরা বেটিন নাচাইছলায়, অতা অখন অনো লইয়া আইছো নি? দূর বা, 20 বছর আগে বেটিন নাচাইছি না রে বা, তুমরা কিতা বুঝতে কিতা বুঝিলাম। গেরামো যাত্রা গানর অনুষ্ঠান করাইছলাম, আওরো অনো 2000 টেকা চান্দা ফালাইছলাম তান উপরে। আমরা আওরো আগে ইতা গান বাজনার অনুষ্ঠান করাইতাম। ই সময় তাইন চান্দাও দিছইন 2000 টেকা, লুঙ্গি হিন্দিয়া স্টেজর কান্দাত বইয়া 10 টেকি, 2 টেকি, 3 টেকি অতা বাটিছইন যাত্রা গানর শিল্পীন্তর গেছে তাইন। আইজ তাইন 20 বছর বাদে আইয়া হউ 2000 টেকা দাবি কররা। 2000 টেকা অইলেও দুখ আছিল না, আমি তানরে 20, 50, 60 পাউন্ড দিছি। কইন হি আমলো ডিমর আলি কত আছিল? 8-10 টেকা। তেউ কইন এই 2000 টেকায় কয় আলি ডিম মিললো নে? বুলে 200 আলি। অখন কয় বেটায় আমি 200 আলি ডিম দিলাইতাম কিনিয়া, বেটায় দেশো পাঠাইতো, ব্যবসা করতো। আচ্ছা, ইগু কিতা সুদর অধীনে পড়ে না? দেশো অখন 70-80 টেকা ডিমর আলি, আর হি সময় 2000 টেকা তাইন দিতা, হি সময় 10 টেকা আছিল আলি। আচ্ছা, বড় ইগু আলবত সুদ, ইগু সুদর উপরে সুদ। বুঝাও, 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 বুঝাও। বুঝাইতা কিতা? তালই সাব, হ্যাঁ? আপনে ছাগলর মাংস খাইন নি? ওই, ওই, ছাগল খাইতাম না কেনে? কুত্তার মাংস খাইন নি? নাউজুবিল্লাহ, ধুর বে। নাউজুবিল্লাহ, কুত্তার মাংস থাকি আরো বত্তর অইলো গিয়া, অউ অইলো গি সুদ। ওই ইসুফ আলী, আমি সুদ কইছি না বে, আমি কইছি হউ সময় ডিমের আলি আছিল 10 টেকা, 2000 টেকায় মিলতো 200 আলি ডিম, আমার 200 আলি ডিম দিলাইতো, আমি সুদ কইছি না রে। ইগু সুদ নায়, গালার নাম করতো না, না নি? না, না, সুদ নায়। আচ্ছা, ইগুর সমাধান কিতা রে বাবা, কও রে বাবা, অখন। সমাধান তুই আমার ডিম দিলা। আমি এক কথা কই, ওবা, ফটিক, তালই সাব হুনউক্কা। ইতা বউত 20 বছর আগে, আল্লায় তুমাতানরে লন্ডন আনিলাইছে। ওই, ওই, ওই। এখন একে 1 পাউন্ডে 160, একে 160, বুঝলা নি কিতা? 60ও নায়। ইতা বাদ দেও, আর বালা অও, আর চলো, ওবায়দি গিয়া আমরা এখন অইলো গিয়া ও কফি টি ওতা ক্রোসন প্রসন খাইয়া, বুঝছো নি কিতা? ও, হনো, তোরা কফি টি, তোরা হনো ইন থাকি। আগে যে পাউন্ডর দাম কত আছিল? কত? 60 টেকা, 70 টেকা, মানে 160 টেকা। তে আমার কেনে ডিম পাইতাম না, আমার 200 আলি ডিম হে দেওয়া লাগবো, নাইলে তার এদিন আমার ডিম ছাড়া অয় না নি, ডিমও এত তুমার নজর কেনে গেছে, ব্যবসা করতায় নি? না, বাটপার, বাটপার, তুই আমার ডিম দিবে, নাইলে আমি তোর লগে নাই। ও তুমার সাক্ষী রাখলাম, আমি আল্লাহর কাছে বিচার দিমু। আমার ডিম, 200 আলি ডিম দিবে তুই, যাইরাম গি আমি। ফটিক, সুদখুর কুনুদিন বদলিতো নায়, বুঝছো নি কিতা? ইতার, আচ্ছা, দেখমুনে। হুনো, ই বেটারে আমি হুরুকাল থাকিয়া অলাখান লগে রাখতাম। বয়সে বেশি বড় নায়, তালই অইলো গিয়া একটু আমরা কুটুমিতা ঘুরাইয়া অই গেছিল এরার লগে। অউ থাকি তালই। এ বেটায় হেরে বুঝে, ফুরায় বুঝে না, আমি বুলে আদম ব্যবসা করিলাই, আমি বুলে হারাম ইনকাম করিলাই। আর বেটায় আগে ধানর উর লাগাইতো গেরামো। কইতো, "আমি সুদ খাই না, আমি ধানর উর খাই।" ধানর উর কিতা? মানষে বিপদো পড়ের সময় 1 মন ধানর দাম, যেমন ভাদো মাসো আপনারে আমি ধান দিমু 1 মন, আর অখন কইলো এই 4 মাস আগে, 100 টেকা করি আপনে আমার কাছে ধান বেচিলাউক্কা। মানে 100 টেকা হে দিতো মানুষরে মন প্রতি, আর ভাদো মাসো, আগন মাসো 1-1 মন ধান নিতো গিয়া। অখন বুঝো, তখনকুর সময় 300 টেকা, 350 টেকা ধানর মন আছিল। কিন্তু এই 3 মাস আগে 100 টেকা করি ধানর মন করিয়া একজনরে ঋণ দিতো, আর বাদে 1-1 মন 100 টেকা করি আনিলতো। মহা সুদখুর আছিল, কিন্তু এই সুদখুর এখন এই ডিজিটাল সুদখুর, অখন লন্ডন আইয়া হে আমারে অত ওয়াজ শিকায় আর হাদিস শিকায় আর অত কুনটা হারাম কুনটা হালাল। বাদ ধরো। চলো, ও কয়লা দিলে ময়লা যায় না। 2024-ও আইয়া আমারে তাইন শিকাইরা হারাম আর হালাল। বত্তা খোয়ার আছিল, খালি কইলাম না। আচ্ছা, বাদ দাও। যাইবগি একটা আরক লাইনে, সুদখুরর সুদখুর। হে আমারে 200 আলি ডিম দিবো, নাইলে আমি তার নামে বিচার বসাইমু, পঞ্চায়েত বসাইমু, তার ইজ্জত আমি পারমু। আমি অউ ইস্ট লন্ডন মসজিদে গিয়া তার নামে বিচার দিমু গিয়া, আমার ডিম দেওয়া লাগবো। হে, ডিম দে, ডিম, ডিম।